హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇట్స్ మీ జయ. ఇవాళ రెసిపీ వచ్చేసి గోధుమ పిండితో తీయటి బోండాలు ఎలా చేసుకోవాలో చూద్దాం. ఈ బోండాలు చాలా ఫ్లఫీగా, పైన పైన క్రిస్పీగా, చాలా టేస్టీగా ఉంటాయి. అంతకంటే ముందు నా ఛానల్ని ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ని రింగ్ చేయండి, నా నోటిఫికేషన్లు మీ వరకు వస్తాయి. దీనికోసం 2 గ్లాసెస్ వీట్ ఫ్లోర్ని అంటే గోధుమ పిండిని నేను ఇక్కడ తీసుకుంటున్నాను బౌల్లోకి. ఈ ఈ పిండిలోకి కొంచెం సాల్ట్, ఎందుకంటే మనం స్వీట్ చేస్తున్నాం కదా. సాల్ట్ వేస్తే ఏమవుతుందంటే ఆ స్వీట్నెస్ ఒకవేళ సరిపోతే కొంచెం ఉప్పు వేయడం వల్ల సరిపోతుంది. ఇక్కడ నేను చూపిస్తున్నాను కదా వంట సోడా, అదే బేకింగ్ సోడా అంటారు. ఇది వేయటం వల్ల ఏంటంటే మనకి ఫ్లఫీనెస్ కొంచెం పొంగి మనకి కొంచెం మెత్తగా వస్తుంది, బాగుంటాయి టేస్ట్. ఈ రెండు వేసి కలబెట్టుకున్న తర్వాత ఇప్పుడు ఇంకొక బౌల్లో ఇక్కడ నేను ఉందాడ గోధుమ పిండితో ఏ గ్లాస్ అయితే తీసుకున్నానో అదే గ్లాస్తో 1 and 3/4 కప్ ఆఫ్ బెల్లాన్ని తీసుకుంటున్నాను. దాంట్లోకి 1/2 గ్లాస్ వాటర్ని తీసుకొని ఇలా బెల్లం అంతా కరిగే విధంగా కలబెడుతూ ఉండాలి. ఇలా బెల్లం మీకు కావాలంటే 2 గ్లాసెస్ బెల్లాన్ని అయినా తీసుకోవచ్చు. నాకు ఇక్కడ 1 and 3/4 కప్పు సరిపోయింది. ఒకవేళ బెల్లం ఇట్లాగే వేసి బెల్లం సరిపోతే 1 స్పూను చక్కెర వేసారంటే ఇంకా పర్ఫెక్ట్గా సరిపోతుంది. ఇప్పుడు మనం ముందుగా తీసుకున్న గోధుమ పిండిలో విస్కర్ తోటి ఇప్పుడు బెల్లం నీళ్ళు కరిగిపోయాయి కదా, మొత్తాన్ని దాంట్లో వేసుకొని విస్కర్తో ఉండలు లేకుండా మొత్తాన్ని కలుపుకోవాలి. పిండి మొత్తానికి ఈ జాంగ్రీ వాటర్ అనేది కలిసే విధంగా విస్కర్తో కలుపుకోవాలి. ఇలా ఒకవేళ బెల్లం వాటర్ అయిపోతే దాంట్లో ఇంకొంచెం వాటర్ని యాడ్ చేసుకుంటూ చిన్న చిన్న పలుకులను కూడా మళ్ళీ కలబెడుతూ మళ్ళీ వాటర్ని యాడ్ చేసుకోవాలి గోధుమ పిండిలోకి. ఆ పిండిలోకి వేసిన తర్వాత వాటర్ ఇలాగా మళ్ళీ ఆ పిండినంతా వాటర్కి పట్టే విధంగా కలుపుకోవాలి. ఇక్కడ బెల్లం వాటర్ ఒకవేళ మీకు బెల్లం వాటర్ అయిపోతే మళ్ళీ నార్మల్ వాటర్ అయినా యాడ్ చేసుకోవచ్చు. నాకు ఇక్కడ బెల్లం వాటర్ కరెక్ట్గా సరిపోయాయి. ఇలా మళ్ళీ ఒకసారి కలిపెట్టుకున్న తర్వాత ఇలా లాస్ట్లో బెల్లం పలుకులు మిగిలిపోతాయి కదా, అవన్నిటిని ఒకసారి స్మాష్ చేసుకొని దాంట్లోకి కొంచెం వాటర్ని యాడ్ చేసుకుంటే సరిపోతుంది. ఎందుకంటే మనకి ఆ స్వీట్నెస్ అనేది పోకుండా ఉంటుంది. అందుకని ఒకవేళ మీకు లేదో మొత్తం అయిపోయాయంటే నార్మల్ వాటర్ అయినా యాడ్ చేసుకోవచ్చు. ఇంక కొంచెం వాటర్ని యాడ్ చేస్తే నాకు కన్సిస్టెన్సీ పర్ఫెక్ట్గా సరిపోయింది. మనకి మామూలు బోండాలు వేస్తాం కదా పునుగుల టైప్లో, ఆ కన్సిస్టెన్సీ అయితే దానికన్నా ఇంకొంచెం జారుగా రావాలి. ఎందుకంటే మనకి దానిలాగా వస్తే కొంచెం గట్టిగా అవుతాయి. అది కొంచెం లైట్గా, ఎక్కువ కూడా కాదు, ఎక్కువ కాకుండా కొంచెం జారుగా వస్తే మనకి బోండాలు అనేది పైన క్రిస్పీగా లోపల ఫ్లఫీగా వస్తాయి. ఇక్కడ ముందుగా ఒక కడాయి తీసుకొని ఆయిల్, డీప్ ఫ్రై సరిపడా ఆయిల్ని వేసుకొని హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిందో లేదో ఒక చిన్న ముద్దలాగా వేసి అది కనుక పైకి ఇట్లా తేలితే ఇంకా మిగతావన్నీ వేసుకొని మనం ఫ్రై చేసుకోవాలి. ఇలాగ చిన్న చిన్న బోండాల్లాగా వేస్తున్నాను. ఈ కన్సిస్టెన్సీ వస్తే మనకి సరిపోతుంది. ఇలా అన్ని బోండాలని వేసిన తర్వాత ఇప్పుడు హై ఫ్లేమ్లో పెట్టాలి. హై ఫ్లేమ్లో పెట్టడం వల్ల ఏంటంటే అడుగున కాలుతూ ఉంటాయి కదా, ఇలా కాలేటప్పుడు ఇలాగే వేసిన వెంబడే ఒక 2 నిమిషాల పాటు ఉంచి ఇంకా తర్వాత తిప్పుతూ ఉంటే మనకి పైన కూడా కాలుతుంది. అప్పుడు మనకి లోపల వరకు వెళ్ళి లోపల ఫ్లఫీనెస్ పైన క్రిస్పీగా మనకి వస్తుంది. లేదు మీ చిన్న మంట పెడితే అవి అంత ఫ్లఫీగా అంత క్రంచీగా రావు. ఇలాగా ఈ కలర్లో గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చే విధంగా తీయాలి. ఎందుకంటే ఈ కలర్లో వచ్చినప్పుడు మనకి ఫ్లఫీనెస్ యాడ్ అవుతుంది. ఎందుకంటే గోధుమ పిండి కదా, గోధుమ పిండి కొంచెం ముందుగానే తీస్తే
ఆ లోపల మెత్తగా ఉండిపోతుంది, మనకి తినడానికి కూడా అంత టేస్టీగా అనిపించదు. అదే ఈ ఈ కలర్లోకి వచ్చేంత వరకు మనం కాల్చామంటే కొంచెం ఇలాగా చేసి ఇంతవరకు ఉంచామంటే మనకి తినడానికి బాగుంటుంది. అండ్ క్రిస్పీనెస్ యాడ్ అయ్యి ఇంకొంచెం టేస్ట్ యాడ్ అయ్యి మనకి ఇంకొంచెం తినాలనిపిస్తుంది. లేదు మీకు నార్మల్గానే కావాలనుకుంటే అట్లాగైనా వేయించవచ్చు. నేను ఇక్కడ మాత్రం గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు వేయించుతున్నాను, ఎందుకంటే నాకు క్రిస్పీగా లోపలేమో ఫ్లఫీగా కావాలని. ఇలాగా అన్నీ వేసుకొని అన్నిటినీ మళ్ళీ కలబెడుతూ లోపలి వరకు కాలే విధంగా చేసుకోవాలి. పిండి కన్సిస్టెన్సీ అనేది మనకి నార్మల్ పునుగుల కన్నా కొంచెం థిక్గా, అంటే ఇంకొంచెం ఇట్లాగా తీగలాగా అన్నట్టు ఉండాలి, అంతే సరిపోతుంది. లేదు మీకు ఆ కన్సిస్టెన్సీ వచ్చినా పర్లేదు, అప్పుడు కూడా బాగానే ఉంటాయి. ఎందుకంటే మనం బేకింగ్ సోడా వేయటం వల్ల ఏంటంటే బాగా కొంచెం అనేది ఉబ్బుతాయి, లోపల ఫ్లఫీగానే ఉంటాయి. కానీ ఉడకబెట్టడం మాత్రం కొంచెం ఈ కలర్లో ఉడకబెడితే మాత్రం మీకు టేస్ట్ అనేది చాలా అంటే చాలా టేస్టీగా వస్తుంది. అంతేనండి, ఎంతో సింపుల్ రెసిపీ, ఈజీగా సాయంత్రం పూట చాలా తక్కువ టైంలో చేసుకొని ఈజీ స్నాక్ రెసిపీ మీరు చూసారు కదా. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీకు ఈ రెసిపీ ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇప్పుడు చూస్తున్నారు కదా, ఇప్పుడు నేను మీకు చూపిస్తాను. లోపల పైనేమో క్రంచీగా ఉంటుంది, లోపల ఫ్లఫీగా ఉంటుంది. ఇలా ఉంటే పిల్లలు కూడా చాలా అంటే చాలా ఇష్టపడతారు. తప్పకుండా ట్రై చేయండి.